안녕하십니까, 짱구친구 신부로입니다. 오늘은 방제 드론에 쓰이는 이 배터리, 이게 지금 커넥터가 불량이 나서 이걸 납땜질을 하려고 합니다. 이게 고객이 쓰던 건데 버리시려고 하더라고요. 그래서 제가 달라고 커넥터만 제가 고쳐서 갖다 드리려고 합니다. 이 배터리는 열을 받게 되면 안 됩니다. 그래서 순식간에 해야 되기 때문에 인두기 같은 경우도 좋은 거 쓰면 돼요. 와트수 높은 거 쓰면 되고. 제가 한번 해보겠습니다. 제가 이제 고객들 이거를 해드리기 위해서 저희 방제 드론에 사용하는 거는 이제 뭐 배터리의 커넥터 같은 경우는 많이 주로 사용하는 게 XT90이라고 해서 배터리 쪽은 암놈, 그 다음 이제 기체에 연결하는 부분은 순놈. 기체하고 배터리하고 연결을 할 때 스파크가 나면 기체에도 안 좋고, 그렇기 때문에 이 스파크가 일어나지 않는 안티스파크용 이 커넥터를 사용해야 됩니다. 뭐 꼭 사용해야 된다는 건 아닌데 요거를 사용하면 더 좋습니다. 팍팍 튀기거든요. 납을 이용해서 용접을 한번 해보도록 하겠습니다. 우선 이쪽 보면은 이제 이것도 플러스 마이너스가 있어요. 그래서 뭐 검정색은 마이너스, 빨간색은 플러스, 이렇게 해서 이거를 해야 되기 때문에 잘 보고 해야 됩니다. 배터리는 맥납을 하게 되면 여기서 바로 떨어져 버려요. 그 전에 이제 새 제품으로 온 거였는데 이게 납땜이 잘 안 돼 가지고 이게 빠진 거예요. 근데 이제 고객분께서 순간 접착제를 이용해서 딱 붙여놨더라고요. 그렇게 하면 절대 안 되거든요. 그래서 요거는 한 번씩 납을 이렇게. 자, 지금 제가 요거를 이렇게 해놨는데 순간 잘못했네요. 자, 이게 납땜 보조제는 이렇게 납 똥 떨어뜨리는 데도 좋아요. 요거를 이렇게 하는 게 아니고 이 커넥터를 이제 납땜을 할 때는 암놈 순놈 같이 이렇게 물려놓고 하는 게 좋습니다. 왜 그러느냐, 이게 열을 많이 받으면 이 연결되는 부분, 이 쇳덩어리가 커넥터가 높기 때문에 막 돌아가고 삐뚤어질 수가 있어요. 그래서 이걸 항상 이렇게 껴주고 해야 요것들이 심지가 안 틀어져요. 요거를 한 번을 딱 납을 입혀줘야 됩니다. 그래야 이렇게 한번 좀 아까 입혔었을 때 안 녹잖아요. 그러면 이 납을 한 번 더 대주는 거예요. 대주면 금방 녹습니다. 네, 이렇게 먹여주고 반대쪽도 먹여줍니다. 이렇게 한 번씩 먹여줘야 맥납이 안 돼요. 네, 잘 됐죠? 됐습니다. 됐고, 한 번씩 콕콕 찍어줘야 요 끝에 납똥들이 다 없어집니다. 자, 이제 그 다음 플러스부터 한번 해보겠습니다. 이 선을 왜 여기다 이렇게 테이핑을 해놨냐면 어떻게 하다 보면 부딪히잖아요. 그러면 합선되기 때문에 항상 안전에 유의하면서 이렇게 감아놔야 됩니다. 미리 방지하는 거죠. 으씨. 여기 이제 기존에 떨어져 있던 거라 이제 납이 붙어 있는데, 여기서 납이 이 끝에만 살짝 묻으면 안 되거든요. 왜냐면 이제 배터리를 이제 꼽았다 뺐다 이렇게 할 때 이 선을 잡고 하시는 분들이 많이 있기 때문에 이 납은 이만큼까지 더 먹고 들어가야, 납이 먹고 들어가야 선이 끊어지질 않아요. 하시는 분들 요 앞에만 이렇게 하고 하면은 이게 납이 충분히 안 먹었기 때문에 이 전선에 금방 끊어지게 되거든요. 이런 거 조심하셔야 됩니다. 뭐 이렇게 똥이 있으면 가위를 이용해서 잘라 주셔도 됩니다. 네. 캡이 들어가기 때문에
캡을 먼저 넣어줘야 됩니다. 캡을 먼저 넣어줘야 나중에 내지만 끼울 수가 있죠. 자, 캡이 없으면 수축 튜브 여기에 맞는 거를 어느 정도 이제 저기를 해서 쭉 넣어놓고 이제 하고 나중에 결합을 시켰을 때 인두질을 했을 때 집어 넣어서 이제 라이터라든지 이런 걸로 열을 가해서 수축을 시켜주면 됩니다. 놓고 여기에 보면 이제 마이너스 플러스가 있어요. 마이너스 부분에 연결을 할 거니까 이렇게 해서 자, 이 답이 안 먹잖아요. 그럼 한번 더 집어넣어. 자, 이제 마이너스는 됐습니다. 딱 집어넣고 열에 의해서 이게 수축이 될 수도 있어요. 근데 안 된다. 그러면 라이터를 지져주시면 됩니다. 그런 다음 이제 플러스 쪽도 해주세요. 납땜질을 하고 이제 수축 튜브를 감아 놓으면 플러스 할 때도 톡 해서 이제 떨어졌을 때 이제 붙지 않잖아요. 그러면 이제 합선될 위험성도 없기 때문에 이렇게 수축 튜브로 먼저 해 놓는 게 좋습니다. 수축 튜브도 이쪽 안쪽에 다 집어 넣어야 돼요. 왜냐면 여기 있으면 열을 받으면 오므라들기 때문에 나중에 못 쓰게 돼요. 그럼 다시 또 해야 되고 막 그런 불편한 점이 있기 때문에 이렇게 해서 열이 금방 오기 때문에 계속 지지고 있으면 안 돼요. 충분히 됐다 싶으면 바로 떼버려야 된다. 자, 보면 이제 확실히 잘 됐습니다. 표시가 나나요? 이렇게 잘 깨끗하게 됐죠? 자, 이제 여기 수축 튜브를 쳐 넣고 자, 밀어줍니다. 이게 아직 뜨거워요. 딱 밀어주고 끝까지 라이터로 살짝 밀면서 해주면 좋아요. 라이터로 이렇게 지져주면 딱 됐습니다. 자, 이렇게 하고 얘는 딱 해서 끝납니다. 딱 이렇게 하면 다 이제 딱 빼버리면 끝났죠. 깔끔하죠. 네. 이렇게 하면 다시 또 사용할 수가 있습니다. 새거가 되겠어요. 몇 번 사용도 안 하는 거 이제 버리시려고 못 쓴다고 이렇게 제가 갖고 와서 붙여드립니다. 이렇게 빨리 끝내야 배터리 열도 안 먹고 하기 때문에 다시 쓸 수가 있는 겁니다. 뭐 지금까지 시청해 주셔서 너무 감사드리고요. 앞으로도 좋은 정보로 또 좋은 영상으로 인사드리겠습니다.